15,000 কেউ কেনে রবো? গুরুবো, আমরা তো 15,000 বেশি, ওটার লাগি তো 15,000। আমি বিগ বিলিয়নর অফার দেখছি 13,000 টেকা এগু। 13,000 হইতে পারে বিগ বিলিয়ন হইতে অনলাইন, আমরা ইনো তো আমরা দোকানো 15,000 বেশি। কিওর এগু 13,000 দেবো? যাও রে ভাই, এগু 15,000 আমরা বেশি, আর 13,000 কিতা কও? এগু 15,000 নাই, 13,000 টেকা। কিতা হইছে ভাই, কিতা হইছে? ইগু কও চাইন, ইগু আমি বিগ বিলিয়নো দেখলাম 13,000 টেকা, তাইন কইন 15,000 টেকা। আচ্ছা, তাইন নয়া মানুষ, এখন অত বেশি জানোইন না, হ্যাঁ? তাইন এখন অত বেশি রেট উইট লিয়ে ইয়ে কররা না। এটা তোমার যে বিগ বিলিয়নো যে অফার পাইরায়, যে অ্যামাউন্ট পাইরায়, এই অ্যামাউন্টে সেম ফাইন্যান্সও হইব, ক্যাশও এই অ্যামাউন্টে হইব। এটা 13,000 টাকায় তুমি পাইবায় 11X, ঠিক আছে? রিয়েলমি। আরও ফোন আছে, ও আর একটা পাইবায় ভিভো V29e, এটা 8 GB 128 GB। এটাও বিগ বিলিয়নে এটা কমিয়ে আইছে, এটা 28,000 টাকা দাম আসলো, এটা 26,999-এ এখন পাইবায়, মানে 27,000 টাকা এটা পাইবায়। তুমি যে প্রাইস অনলাইনে দেখছো, সেম প্রাইসে অফলাইন হইব, আমার দোকানেও সেম প্রাইস হইব, ক্যাশ নিলেও সেম প্রাইস হইব, এটা ফাইন্যান্স করিও তুমি সেম প্রাইসে নিতে পারবায়। প্লাস আরও ফোন আছে, তুমি আরেকটা দেখতে পারবায়, Samsung Galaxy A54 5G, 8 GB 256 GB, এটা 32,000 প্রাইস আছে। এটা আমরার এখানে big billion offer আর দোকানের অফারে এটা মিলে এখন তুমি 27,000 এটা পাইবায়। আচ্ছা। এটার একটা আছে, আরো ডিসকাউন্ট আছে, Poco M6 Pro 5G, এটা 6 128 GB। আচ্ছা। এটা তোমার অনলাইনে 13,000 টাকা দাম আছে, কিন্তু আমরার এখানে তুমি কত? 11,999 টাকা, 12,000 টাকা পাইবায়, 1,000 টাকা অফ পাইবায়, বিগ বিলিয়ন থাকিও 1,000 টাকা অফ পাইবায়। আর কিতা আছে ইলা অফার আলা? Oppo Reno 10 5G পাইবায়। এটা 34,000 প্রাইস আছে, এটা 1,000, এটারও ডিসকাউন্ট আছে, এটা 33,000 এ পাই যাবায় তুমি। আমরার এখানে যেটা তুমি বিগ বিলিয়নে প্রাইস দেখরায়, সেম প্রাইসে মানে অফলাইনেও, অনলাইনে যে বিগ বিলিয়নের অফার দিছে, মানে ডিসকাউন্ট দিয়া দিছে, সেম প্রাইসে তুমি দোকানেও পাইবায়, সেম প্রাইসে তুমি ফাইন্যান্সও করিয়া নিয়া যাইতে পারবায়। এটা no cost EMI, কোনো ইন্টারেস্ট বগেরা লাগতো নায়, তোমার EMI থাকবো, তোমার যদি সিবিল স্কোর ভালা থাকে, তো তুমি জিরো ডাউন পেমেন্টেও ফোন নিতে পারবায়, তোমার কোনো ডাউন পেমেন্ট বগেরা দেওয়া লাগতো নায়, তুমি তোমার মান্থলি EMI হিসাবে মাসে মাসে, মাসে মাসে দিয়া দিয়া যাইবায়। আচ্ছা, আমার তো সব মোবাইল দেখলাম, কিন্তু একটা আমার ভালা লাগছে, দামও কম আছে। এটা হইলো Galaxy A54 5G। আচ্ছা। এটা 8 GB 256 GB, plus এটা আরো 8 GB extended RAM আছে, এটা 16 GB হয়ে যাবো র‍্যামটা। প্লাস এটা তুমি super AMOLED plus 120 হার্জের ডিসপ্লে পাইবায়। আচ্ছা। 108 megapixel OIS camera পাইবায়, মানে optical image stabilisation, like তোমার ক্যামেরাটা 360 ডিগ্রি পুরো মুভ করবো, কোনো একটা ভিডিও বানাইবায়, ফোন জার্ক করবো, কিন্তু ভিডিওটা স্টেবল থাকবো। 32 megapixel front camera পাইবায়, এটা 6000 mAh battery আছে এটাত। প্লাস পয়েন্ট সব থাকি এটা। 25 watt fast charging আছে, side mounted fingerprint আছে। এটা ডিসকাউন্ট কত? এটা 5000 ডিসকাউন্ট আছে। এটা 32,000 অনলাইন প্রাইস আছে, এখন তুমি লইলে এটা 27,000 এ পাইবায়। ইফ যদি তুমি EMI তে করো, তেও 27,000 এ পাইবায়, ক্যাশ নেও, তেও 27,000 এ পাইবায়। ঠিক আছে, ওটা আমার সুন্দর লাগছে, ওটা প্যাক করি দেও। আর তানরে ইটা আপনারা কইয়া দেইন না নি, কোন মোবাইলর দাম কোন সময় কমে নামে, ইটা কইয়া দেইন না নি? তানরে কইয়া দিবা ওলা মাঝে মাঝে। ইটা কইয়া তো তাইন নতুন তো, আস্তে আস্তে, আস্তে আস্তে শিখতা তো, তাইন এখন দেখরা আস্তে ধীরে, কয়দিনে ক্লিয়ার হয়ে যাবো, এরকম প্রবলেম আর হইতো না। ওটা আমারে দিলাও। ঠিক আছে ভাই, এটা আপনি মনে হয় আপনার এখানে আজকে নতুন, ফার্স্ট টাইম আইছেন। আজকে নতুন আইছি আমি। আমরার এখানে আরো বহুত কিছু জিনিস আছে, যেটা আপনার স্মার্ট ওয়াচ বগেরা থাকবো, এয়ারপডস বগেরা থাকবো, স্মার্ট ওয়াচ পাইবায়, সব রাউন্ড পাইবায়। স্মার্ট ওয়াচ কত করে দাম? স্মার্ট ওয়াচ এগুলা তোমার 1400 1500 পড়বো। জিও পাইবায়, নেকব্যান্ড পাইবায়, তুমি অরিজিনাল ওপো পাইবায়, ওয়ানপ্লাস বগেরা সব, স্যামসাং বগেরা সব কিছু জেনুইন জিনিস পাইবায়, ওয়ারেন্টি বগেরা পাইবায়, মানে সব অরিজিনাল থাকবো, যেগুলার লগে ওয়ারেন্টি 6 মান্থের থাকবো, কোনো কিছু প্রবলেম ওয়ারেন্টির ভিতরে সব কিছু আমরা দেখে দেবো। ফোনেও কিছু প্রবলেম হইলে 1 ইয়ার পর্যন্ত পুরা সব কিছু আমরা দেখে দেবো, ওয়ারেন্টি বগেরা যত, এটা তোমার হেডেক নাই, এটা আমরার হেডেক, যত কিছু প্রবলেম আছে সার্ভিস সেন্টার বগেরা সব কিছু আমরা করিয়া দেবো। প্রবলেম কিছু হইলে। প্লাস আমরার এখানে সিম বগেরাও ফ্রি দেওয়া হয়। যদি তোমার বেনামি সিম থাকে, তোমার ব্ল্যাকের সিম থাকে, তুমি এগুলো নামে করতে চাও, তো এটা পোর্ট করিয়া তুমি তোমার নামে করতে পারবায়। আমরার এখানে এই সুবিধাও আছে। ঠিক আছে, আমার ভালা লাগছে। এখন আমার মোবাইল ওটা আর ও স্মার্ট ওয়াচ ওটা দিয়া দিলাইন। ও দুইটা। আর নেক্সট আবার বললে আইমু তোমার ওখানে। ঠিক আছে ভাই। আপনারা যারা বরাক কণ্ঠর ভিডিও দেখরা, আমরার এখানে star mobile service পাথারকান্দিতে ঠিক পেট্রোল পাম্পের সামনে মাছ বাজারের অপোজিট সাইডে আমরার দোকানটা পড়ে। আপনারা যদি কোনো অফার বগেরা কিছু মোবাইলের স্কিম বগেরা আয়, আমরা সব এটা, আমরার একটা ফেসবুক পেজ আছে star mobile service কইয়া, এটা ইউটিউবে একটা পেজ আছে @StarMobileService7 কইয়া, এটাত আমরা সব আমরার অফার বগেরা সব মোবাইল আনবক্সিং করি, সব মোবাইলের স্পেসিফিকেশন কইয়া দেই, সব মোবাইলের কীরকম প্রাইস আছে, কিতা ডিসকাউন্ট দিয়া দিছে, কিতা না, এগুলা সব আমরা এই ভিডিওর মাধ্যমে আমরা চ্যানেলে আপলোড করিয়া দেই। আপনারা আমরার চ্যানেলটা ভিজিট করবা। আমরার দোকানটা হইলো পাথারকান্দি, ঠিক মাছ বাজারের উল্টা সাইডে। আপনারা সবাইকে নিমন্ত্রণ, আমরার দোকানে একবার ভিজিট করবা। ভিজিট করিয়া আপনারা একবার নিজের চাহিদা মতো ফোন নিয়া যাইবা। আমরার এখানে সব কিছু আছে, অ্যাক্সেসরিজ বাগেরা, earphone, headphone, buds, smart watch, সব কিছু, সব ধরনের ফোন আছে, আপনারা দেখতে পারবা। সব ব্র্যান্ডর ফোন, আইফোন থাকি লইয়া, ওয়ানপ্লাস থাকি লইয়া, স্যামসাং থাকি লইয়া, Realme, Redmi, Oppo, Vivo, Infinix, সব রকমের মডেলের ফোন আমরার এখানে অ্যাভেলেবল। আমরার এখানে আইলে আপনাদেরকে নিশ্চয়ই ভালা লাগবে। আপনারা আইবা, আমরার এখানে একবার না একবার দোকানটা ভিজিট করবা।